ខ្ញុំគណៈអាត្មាភាពនឹងបានរតនានៅពជាដកជាបន្តទៅទៀតឈ្មោះថាមហិសជាដកនៅក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពុនជាអារាមរបស់អនាថបណ្ឌិកសេដ្ឋីនៅកន្លែងនគរសាវត្ថីនោះមានស្វាមួយដែលរប៉ាល់រពោចខូចដែលគេចិញ្ចឹមនៅក្នុងតកោមួយនៅកន្លែងរោងដំរីនឹងស្វានឹងខូចណាស់តែងតែទៅអង្គុយលើខ្នងដំរីអង្គុយឲ្យចាប់ទេងស្លឹកតិចទៅរុនលើខ្នងដំរីនឹងឯងមិនត្រឹមតែប៉ុណ្ណោះស្វានឹងបានទៅបន្ទោបងម៉ូតលីមួកដាក់លើខ្នងដំរីនឹងទៅទៀតណាប៉ុន្តែដំរីនឹងអត់បៀតបៀនអត់រករឿងសត្វស្វានឹងទេព្រោះដំរីនឹងជាដំរីដែរមានសិលមានចរិយាមានរយាទល្អជាដំរីដែលអត់ធន់មិនកាចអញ្ចឹងស្វានឹងបានចិត្តឡើងលើខ្នងដំរីលោតទាំងត្រមហើយនោមផងជុះផងដាក់លើខ្នងដំរីនឹងចឹងតែ2 3ថ្ងៃក្រោយមកទៀតដំរីនឹងបានកិច្ចចេញទៅទីដតីបាត់ទៅដំរីផ្សេងនឹងមកកន្លែងនឹងតែពេលដែលដំរីផ្សេងមកកន្លែងនោះជាដំរីកាចស្វានឹងសង្កត់ថាដំរីនឹងជាដំរីមុនដដែលជាដំរីឆ្លូតឡើងលើខ្នងដំរីចឹងទៅទៅរុនទេញផ្លឹកតិចទៅបន្ទោបងម៉ូតករេស័កដាក់លើខ្នងដំរីនឹងចឹងទៅកូនដំរីនឹងវាខឹងវាមិនដែលមានសត្វស្វាអីមកមើលងាយវាមកជុះអាចដាក់មនោមដាក់លើខ្នងយ៉ាងនេះពេលដែលស្វានឹងឡើងម្ដងទៀតចឹងទៅអង្គុយទប់ប្រមោនឹងចាប់ពាប់ជាប់តកងបោកទៅក្រោមនឹងទៅយកជើងជាន់ជាបំណែកតូចតូចដំរីជាន់ស្វានឹងតាន់តែស្លាប់បាត់បង់ជីវិតចឹងទៅណានៅក្នុងការនោះភិក្ខុទាំងឡាយឃើញហេតុការណ៍ហ្នឹងក៏បានមាននៅសក្តិសង្វេកឃើញភាពតក់ស្លុតនឹងឯងយករឿងរ៉ាវនោះទៅក្រាបទូលបង្គំព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងព្រះអង្គស្ដាប់រឿងរ៉ាវនឹងហើយបានព្រះអង្គសម្ដែងថាស្វារពឹសរប៉ល់រពោចនឹងមិនមែនត្រូវអន្តរាយដល់ជីវិតក្នុងការបច្ចុប្បន្ននឹងទេសម្បីអតីតជាតិមុនមកក៏ធ្លាប់ប្រព្រឹត្តអារឿងរ៉ាវអញ្ចឹងដែរហើយនាំឲ្យបាត់បង់ជីវិតទៅទៀតបានភិក្ខុទាំងឡាយនឹងរតនាព្រះសម្មាសម្ពុទ្ធបរមគ្រូឲ្យព្រះអង្គសម្ដែងអំពីអតីតនិទាននោះព្រះអង្គសម្ដែងក្នុងការនោះព្រះបាទព្រហ្មទត្តក្រុងរាជសម្បត្តិនៅនគរពារាណសីព្រះពោធិសត្វព្រះអង្គកើតជាសត្វកបីនៅក្នុងហេមវន្តប្រទេសព្រះអង្គចម្រើនវ័យឡើងសម្បូរកម្លាំងមានកាយធំត្រាច់រកស៊ីនៅតាមជើងភ្នំនៅហេមវន្តប្រទេសដែលមានព្រៃក្រាស់នឹងឯងនៅកន្លែងសត្វកបីដែលជាព្រមពោធិសត្វនឹងមានស្វាបពងនៅគៀននឹងឯងប៉ុន្តែមានស្វាមួយនឹងហ៊ានជាងគេអ្នកស្វានឹងតែងទៅលោតពីចុងឈើនឹងឡើងមកលើខ្នងសត្វកបីនឹងឯងហើយទៅចាប់ងរុនស្នែកកបីនឹងផងទៅចាប់ទាញស្លឹកកជាកបីនឹងផងពេលខ្លះទៀតចឹងទៅក៏ស្វានឹងបន្ទោបងម៉ូតលីមួកដាក់លើខ្នងកបីនឹងទៅទៀតកបីនឹងជាកបីដែលមានសិលកបីដែលអត់ធន់ដែលមាននៃការប្រព្រឹត្តល្អអត់ធន់មិនក្រោតខឹងអីទេនៅពេលដែលស្វានឹងចេះតែធ្វើរឿងរ៉ាវអញ្ចឹងញយញយចឹងទៅអរុគទេវតានៅដើមឈើគៀននឹងបានពោលប្រាប់ទៅកបីព្រះបរមពុរិស័ទនឹងណាពោលប្រាប់ទៅណាថាហេតុដូចម្ដេចបានជាអ្នកឯងអត់ត្រមឲ្យសត្វស្វាជាសត្វតូចដែលមានអានុភាពតិចជាងអ្នកឯងមកមើងងាយមកទន្ទ្រាំមកជុះ
มดลิมัวมันโตบังดัลเลอร์เนี่ยไอ้ยังแฮดไอ้คนไอ้มันตอบโต้สวานังปูอารกเตบดานังปูแล้วนะแต่เนี่ยอาศัยแฮดโดยมาได้นอเติบออดตรอมเนื้อสกัดได้ลงบ้านนี่หนึ่งสวาได้เมียนจัดเราฮะจีสัตประตูมัดหนึ่งจะได้จีเนี่ยเอาสกัดได้ประตูนาตึมปูอารกเตบดานังปูท่าอาสวานังไอ้คือจิตสัตว์แต่ประตูมัดสมบัยมัจจาแต่บางจิตจำไว้นั่งก็คงในสวานังประตูได้สกัดได้เซมเซนจันเตเนี่ยโจวัดสวานิได้สไนโจจวนโจจวนกำติดได้จึงประสันบาเหมือนเมียนเนี่ยกำจัดบางเต้ประสันบาเหมือนบานกำจัดบางเต้ปุปิลนังกอบใบรัดรังแต่เบียดเบียนหลังรกเตบดานังปรับปรับเอาไอสัตว์กระใบพรหมโพธิสัตว์นังท่าประดาวคลาเตอร์ก็ประดาวไอเป้นะประดาวไอเป้เพื่อไอสวานังเวียบานจัดเวียเตอร์ตันตรอมเตอร์บรรโตบังโมดเรมุเวสไรจัดเจจัดจ่ายตังรุนสไนจะจับกระตุยโยลตะมกตะกราวยันเต้ทว่าประดาวจะรักระบาดสวานังเวียเราเปล่าเราปนจังนะจังบานนะท่าเราก็เตะบดานั่งปราบอ้อยปราบรมปูดสัตว์ปัดดาวคลาเตอร์บอดปัดดาวเทสวานังเบียโคจ้ะบานเปล่าปรมปูดสัตว์สดาพายปูเตอร์เราก็เตะบดานังเวนทานเน่เราก็เตะบดาขยมจีสัตว์ประสาจีนสวาดอยชีดได้โกได้กำลังบานนะท่ากับใบนั่งจิตสัตว์แต่ภาษาได้จิตนั่งก็จิตแต่ภาษาจิตสัตว์ก็ใบก็เป็นปุ่งขบูจิงสัตว์สวาจันทร์จิตเกิดกำลังนั่งก็เป็นภาษาจิตสวาทั้งอ้อให้ขยมนั่งจิตเนี่ยได้เมียนในการอดทนนะการอดทนบัดสันจิตขยมประตูสลายจิตมวยนั่งสวานั่งมโนรัฐบอกขยมนั่งเป็นบานสำหรับตีหายบัดสันจิตขยมประตูสลายจิตมวยสวานั่งหนึ่งเตอร์โรกับใบดอกเตยให้สมกว่าทายเจ็ดย่อมฉบับเจนบัดบางชีวิตมันคานได้แปรปรมโพธิสัตว์ปูตอบหนึ่งอารกเตปดาหนึ่งเวียนนะท่าเบอร์ขย่อมมันอดทนเบอร์ขย่อมมันอ่านกลัวแต่งขย่อมดำเมียนเจียดเมียนตะโกขปงขปูเชียงสวาให้นั่งไงเอาไปเตยเบียดเบียนขณีตื่นนั่งขณีฉบับเจเตอร์โรสัตว์กับใบดอกเตยให้สมกว่าทายเจ้ากับใบเดออทนโดยขยมจังไงนามุยสวาหนึ่งบัดบองชีวิตเดาซาปุสัตว์กับใบเดอเตยนั่งกิวอดพองกิจวนพองกิจีนั่งบัดบองชีวิตฉันเตยเราก็เตยบดานั่งอตอบโตนั่งก็เตยเวงบัดฉันเตยกล้าวมาเตียดไปเดากับใบแปรปรมโพธิสัตว์บานจันจามปีตีนั่งกันเตยสวานั่งเลยตะมาเตียดเมียนกับใบมวยกาจนะสัตว์กับใบมวยกาจนั่งหมอกกลายพระพรหมโพธิสัตว์ได้ถลอกเนยนั่งนะดับเป็นจันทร์เขาสวานั่งเตยเตียนนะปะเตยเตียนเตยจับรุนสไนเตยบรรทุบังมดกระไรสะเตยจับกระตุยนั่งเปย์โยลเตยมกเตยกราวจันทร์เขาใบนั่งอดทนบานในกาจขังกราวนั่งเถอะแทะมาจึงให้จวนแต่ตีนสวานังบัดบังชีวิตจนได้นะตรีสัตว์กระบี่ได้กาดนังไอ้เถะพองรถจวนพองนังไอ้สวานังทะเลปีเลือกระบี่ดังเตยบวชทะเลมาทะเลดอกกล้ามบัดบังชีวิตสลับบัดดังเตยนับเป็นนับเป็นพระสมัยสามปศบารมีครูปองประจุมประจีดอกนังเมกพระองค์ประกาศสัจจะทอดทั้งหลายไปจบไปเชียดดังนั้นก็กระใบกาดขนมกาเนาะบานมอกจีกระใบกาดขนมกาเลยนั่งได้จวนสวาหนึ่งงอบโดยขณีนะจำในสัตว์สวากระขนมกาเนาะบานมอกจีสวากระขนมกาเลยนี่ไอจำในดักกระใบได้เมียนสลังคือบานมอกจีพระสมาสามปศบรมครูในยืนเนี่ยไอจังขนมไปเชียดดังนั้นคือบานจีกระเตอบรมสำราบนาการรู้ในที่กลายนามวยเบสันจะยืงมีนจะรักมีรยียดมันละอเตไปคละ
ปะจอมเนี่ยได้เบียนในสกเรอทนเนี่ยได้อดตรอมยังไงก็มันไอเตสัมไปยังปราเปียสัมไดมันไปรู้สัมไปเอระยะบอดยังไออย่างน่ามันซ้อมร่มก็เกออาจอดทนบานปันทัพปะเนี่ยได้เกออดเมียนกาอดทนอดเมียนจารยาเมรยิตละอ๋อตั้งบัจจีดอลในสกเรประตูสลายคือหนึ่งคือหนึ่งยังไงยังดำใบบานสกเรซอกสกเรจำร้านก็ใบยินเนี่ยเมียนเอริยาเมริยต์ประเปิดไอบานซอมร่มนะคุณผู้ชมคณะเจ้ารู้ประพันธ์นั่งนะสมกรับไปกรมเลียจำร้านเปอร์เลีย